영혼이 없어? 영혼이요? 아 저요? 아 내가 없었어? 죄송합니다. 너무 섹시했구요. 바로 이어서 할건데 제가 좀 옛날 사람이랑 옛날 노래밖에 잘 몰라요. 그래서 옛날 노래 한번 가보도록 하겠습니다. 아는 노래라고 생각하실 것 같아요. 바로 이어서 가보도록 할게요. 옛날 사람이라고 했지만 이 중에서 제일 어리다는 거 제일 어린 옛날 사람이 추는 옛날 노래 보여드리도록 하겠습니다. 그대 소리쳐야 해 그대 소리쳐야 해 그대 소리쳐야 해 계속 이루어진 아침에 어마어마한 시선들로 나를 봐 이미 다른 출발선이 언제 가만히 까버리게 딱히 안을 듯한 내 짓이 빨빵으로 살아나던 강들 한 수많은 꿈들이 불닭도 안전 너머 피어낸 등경을 닫아서 깨고 우리처럼 너를 우릴 할 수 있도록 그대서 붙여야 해 빙에 서있지 않게 내 경고가도 너를 범죄야 그대서 붙여야 해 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 박수 박수 박수